안녕하세요. 닥톱 네이버 지식인 상담의사 손홍석입니다. 심한 코골이가 있을 때 어떤 자세로 자는 것이 좋을지 질문해 주셨는데요. 답을 먼저 말씀드리자면 코골이를 그나마 좀 줄일 수 있는 수면 자세는 옆으로 이렇게 돌아서 주무시는 자세라고 말씀드릴 수 있습니다. 반대로 정면으로 바로 누워서 주무시는 자세에서는 코골이가 더 심해지는 그런 효과가 있습니다. 이것은 이제 코골이가 왜 생기는지 원인과 관련이 되는데요. 코골이는 우리 기도를 이루고 있는 조직들 중에서도 코에서 이제 기관지로 넘어가기까지 중간 부위에 있는 목젖, 그 위에 연구개 혹은 혀의 가장 밑부리 이런 점막 혹은 근육으로 이루어진 연조직들이 뇌가 수면 상태로 들어가게 됐을 때 힘이 축 빠지게 되고 그 자체 무게에 의해서 중력을 아래로 축 처지게 되면서 발생하는 현상이 바로 코골이입니다. 정자세로 누웠을 때는 이 조직들이 가장 많이 기도를 단위 면적으로 많이 막기 때문에 코골이가 더 심해질 수 있고, 반대로 이렇게 옆으로 돌아 누웠을 때는 이 조직들이 중력에 의해서 옆으로 처지기 때문에 어느 정도 좀 다소 기도가 확보가 되면서 코골이가 줄어들 수 있기 때문입니다. 하지만 심한 코골이가 있는 경우에 대부분의 굉장히 높은 확률로 동반될 수 있는 무호흡에 대해서는 단순히 자세로만 교정할 수 있는 것이 아니라 그에 대한 적합한 정확한 진단 검사와 그리고 진단 검사 결과에 따른 치료가 필요합니다. 따라서 심한 코골이가 있을 경우에는 이 동반된 무호흡에 대한 적절한 검사와 또 치료를 받기를 권장드립니다. 도움이 되셨기를 바랍니다. 감사합니다.